잠시라도 돈을 아끼기 위해 야간에 운행을 시작하였다. 트럭 일을 시작한 지도 벌써 5년이 지나 이제는 야간 운행이 익숙했지만 졸음만큼은 어찌할 방도가 없었다. 톨게이트를 지나 한참을 달리던 중 서서히 졸음이 쏟아지기 시작했고 잠에서 깨보려고 커피를 마시거나 껌을 씹었지만 역시나 졸음은 쉽사리 깰 수가 없어서 이대로는 안되겠다 싶어 졸음 쉼터를 향했다. 잠시 후 도착한 쉼터에서 알람을 맞춰두고 눈을 감았다. 그런데 얼마 안 가서 누가 차문을 두드렸고 나는 뭔가 싶어 누구냐 외치며 문을 열었는데 주위엔 아무도 없었다. 바람 소리를 잘못 들은 거라 생각하며 다시 자리에 누웠는데 또다시 차문을 두드리는 소리가 들렸고 나는 재빨리 일어나 문을 열었지만 역시나 아무도 없었다. 심지어 쉼터에 주차된 차라곤 내 차밖에 없었다. 살짝 소름이 돋았지만 별거 아닐 거라 여기며 자리에 눕자마자 귀에 선명하게 들려왔다. 문을 두드리는 소리가. 심장이 멎는 것 같았지만 천천히 고개를 들어보자 창문에서 뭔가가 나를 빼꼼 쳐다보는 것 같았다. 밖에서 나를 쳐다보는 그것도 내가 보고 있는 거 알아챈 건지 순식간에 사라져버렸다. 여기에 있다간 무슨 일이 일어날 것 같아 서둘러 운전석에 앉아 시동을 걸자 주위에선 기괴한 소리가 들려왔고 나는 얼른 엑셀을 밟았다. 차가 앞으로 나아가자 어느 정도 안심이 되어 사이드 미러를 확인해보니 피부가 썩어서 문드러진 사람으로 보이는 존재가 트럭의 뒤를 쫓는 게 보였다. 놀란 마음에 더욱 엑셀을 밟으면서 다시 사이드 미러를 보자 그것의 모양새가 뭔가 좀 이상해 자세히 살펴보니 다리가 없이 팔로만 뛰는 것이었다. 상반신만이 있는 그것은 기괴한 소리를 연신 내지르며 트럭을 맹렬히 뒤쫓아오고 있었다. 시속 100km가 넘게 밟고 있는데도 그것과의 거리는 점점 더 가까워지고 있었다. 살기 위해 주거래 엑셀을 밟자 조금씩 거리가 벌어지는 것 같아 안도의 한심을 내쉬는 찰나 속도에 못 이겨 커브길에서 차가 미끄러졌고 그만 가드레일에 들이받고 말았다. 다행히도 사고는 크지 않았지만 차에 시동이 걸리지 않았다. 순간 등골이 오싹해졌고 천천히 고개를 돌려 사이드 미러를 확인해 보았는데 아무것도 보이지 않았다. 휴, 쫓아오다 만 건가? 그런 생각을 하던 중 두 귀에 선명하게 들려왔다. 기괴한 소리가.